大家好，我是阿姊妹，你哋應該會記得我嘅名嘅。今日呢，要係同上個禮拜共用，我哋愛來用漢語年齡認證嘅詞彙來出場，變做一個故事。不過下擺較無共用嘅，就係講嘅主題哪裡？除今認證嘅課本以外，我係哪裡？中級到中高級嘅漢語年齡認證嘅課本。還有。上個禮拜有人問我講，做乜冇去考中高級？其實我係已經考過中高級嘅人，也係我嘅證書，係4元強嘅中高級，係對2017年考過嘅。然後今日我拿嘅課本唔單止係最新嘅，還有。當久以前嘅，差唔多10多年以前嘅漢語年齡認證課本，尤其係一本係我只抱去考漢語年齡認證嘅時節用嘅課本，我記得用是係全國唔係。各在縣市都有考場嘅時節，佢考嘅時節係特別去台北來考試嘅，也係94年嘅課本。上到啲位都係上到安尼，其實我一直都唔是講過，因為我考嘅時節係1801年，我拿到嘅課本係一本。韓國嘅用時，我哋考試唔係像也係數位化，全部都用電腦。我考嘅時節係發卡，就還會拿筆入去，也係全部都做唔得拿筆入去。然後，第2本點樣讀呢？還有一本係我咪去考出今年齡認證嘅時節。去考嘅時節就課本就已經上到安尼咧，就係彩色嘅，好好看。然後還有呀，我考試嘅時節就同我妹嘅差唔多，佢都係按樣。也係詞彙，韓國漢語年齡認證係有題庫嘅，就係按樣，就會同講，可能會有乜嘅題目。然後幫你答案寫你幾篇，然後也係最新嘅，就唔看哦，也係按寫哦，頭擺嘅按台本哦，然後也咪係有題庫撈詞彙，頭擺考試嘅時節係本來人一種 CD， 就題庫係按樣嘅 CD。詞彙就會按樣嘅，也係初級嘅，也係新嘅，就全部都係本安尼嘅，USB 咧，就唔係像按樣，就當佔也空間，然後也係初級嘅，呢還有中高級嘅，也係新嘅中高級，係按樣，你共用係細本嘅。看一下也係幾哪一年嘅，也係1808年，然後還有呀，頭擺嘅漢語年齡認證中級到中高級嘅詞彙，韓國頭擺除咗詞彙以外，我哋還有醫療嘅線錘，比如講有3個。真講實時線，差唔多就係按樣。一本係1806年嘅。韓國頭擺嘅漢語年齡認證中高級到中高級嘅CD 咪係按樣，就係當到嘅。就唔像亞下就係本意嘅 USB， 就帶電，就所以帶電就按台閘。故所我今日拿嚟按多本嘅意思就係講，當年嘅課本都遇到嘅無共用嘅位數，故所我就想愛來出看啊，
基本人也爱用初级嘅课本，也是中级到中高级嘅课本呢。啊，基本日出签嘅方式较无共用，就是讲要用嘅塔罗牌来出。出到太牌就是用中级到中高级，小牌就是初级，吼。也出看迄个哪一篇咯？太牌。古时候基本日爱用嘅是中级到中高级嘅课本，初级嘅课本，行200载过来吼。爱用哪一本咧？也下有100人，6，也是哪年？也是哪年？也是100人，100人6，然后100人8年。古时候用办来记听咯。太牌就成嘅，小牌就 Q 嘅。没，也是小牌。太牌是嘅，小牌 Q 嘅，古时候用嘅是 Q 嘅，古时候是存也2本，也底边组有30张签，古时候来出一下，我用哪只？第一篇时间空间，看一下叫几多吼？叫200人，我就翻书，翻到那一页，就是那只词汇。第一个是122，第二只101，第351，第4。169，第5，也来看一下，也就是迄嘛个事喏。来看一下，一年都安200头衔，年3年4，呀！也摆个词汇拄较毋好讲咧，今日出到个词汇嘛假啊！头衔双摆，一年都安，年3年4，甲哎呦，摆落下一只故事喏。今日个样片就都也未结束好么？我做毋得。继续来写好咧，唉，好，我个月写好咧，故说我一下就来开始讲了。今年是甲5年呢，你有写春联无啊？无啊，头先有无同我讲？上摆我就有讲过啊，韩国。你一年都安写台诗，你就唔会想到会同放下写一下春联哦。大摆都到年3年4，才很爱来写。哼，行200爱冇去参与，就冇去参与。好，今日个故事就系安样。第一个词汇是甲午战争那个甲午。解你记是我爸迄公司甲5年出世个日，其实到别人说1年都安。你记是同人做生咯，那有好病了，1年都安都会做事。上摆，解你记是上摆同叔婆借个钱，都一下很麻烦，下摆难借咧。头衔猫狗头衔很低呀，错，用完一下就冇看到你。年3年4，年3年4嘅理记就是做唔讲，年3年4怎讲，万年有限。今日嘅样片就到也未结束，我记得请赞订阅分享留言，
下早礼拜恐龙个时间会记得落，韩国有时间每周来去 Clubhouse 伫要拄亲爱，伊英字，你哋应该会记得爱个名诶，叫做英字，吼。遐姊妹走来了。